আসসালামু আলাইকুম। Welcome to Sylheti চ্যানেল। দেশ এবং প্রবাস থেকে এই মুহূর্তে যারা দেখছেন বা পরবর্তীতে যারা দেখবেন, সবাইকে সিলেটি চ্যানেলের পক্ষ থেকে স্বাগত। আলহামদুলিল্লাহ, শুক্রিয়া। সকালে প্রতিদিনের মতন গতকাইলও মেঘ আছিল, আবার আজকেও মেঘ। আকাশ এমনভাবে কইরা রাখছে, অন্ধকার, ও দেখানি। গতকাইল মেঘ আছিল, ওরকম সকালে দিছিল একবারে 11টা পর্যন্ত। আজকেও 7টা থাকি এখন শুরু অইছে, মেঘ দিব। অলরেডি বাতাসও দের, এখন মেঘ শুরু অইছে। তো কে কই থাকি দেখরা, প্লিজ কমেন্টসে জানাইবা। আর আমার সাউন্ড নেটওয়ার্ক ঠিক আছে নি জানাইবা। রাজু আহমেদ জয়েন অইছইন, ধন্যবাদ রাজু আহমেদরে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আলহামদুলিল্লাহ। রাজু কিতা করে, আছো নি বালা? আলহামদুলিল্লাহ, আমি আছি বালা। আর বাক্কা কয়েকদিন পরে লাইভো যুক্ত অইছি, সমস্যা থাকার কারণে আইতাম পারছি না লাইভো। তো আজকে ভাবলাম যে আপনারার লগে কিছু সময় মাতমু। তো কিতা কররা? আসসালামু আলাইকুম। আমরার লগে যুক্ত অইছইন ফয়সল আহমদ ভাই। ভাই কিতা কররা, আছইন নি বালা? আলহামদুলিল্লাহ, আমিও আছি বালা। আর ও দেখরানি খুব ঝড় দের, তারপরে সাথে বাতাসও, খুব বেশি পরিমাণর বাতাস দের। তো গতকাইল ওরকম দিছিল, তো আজকেও ওরকম দের। গতকাইল আছিল 11টা পর্যন্ত মেঘ আছিল, আর আজকে শুরু অইছে, জানি না কত সময় রাখবো মেঘ। তো কে কই থাকি দেখরা, প্লিজ কমেন্টসে জানাইবা। আর আপনারার ওদিকে মেঘ দের নি জানাইবা। আর আমি আপনারার লগে যুক্ত অইছি মৌলভীবাজার জগন্নাথপুর এলাকা থাকি যুক্ত অইছি, আমার বাসা থাকিয়া। ধন্যবাদ ভাইরে প্রশ্ন দেওয়ার লাগি। তো যে যেখান থাকি যুক্ত অইছইন কইবা, আপনারার এলাকা কিংবা শহর কিংবা গ্রামে এই সকালে শান্তিময় একটা সকালে মেঘ দের নি? আসলে খুব বালা লাগের মেঘ যে দের, খুবই বালা লাগের। গতকাইলও সারাদিনও খুব বালা গেছে, আর আজকে এখন মেঘ শুরু অইছে। আলহামদুলিল্লাহ, দিনটা বালা যাইবো, আশা করি ঠান্ডা ঠান্ডা দিন যাইবো, আর খুবই বালা লাগে। তো কয়েকদিন যাবত আমি লাইভো আইছলাম না, একটু সমস্যা আছিল, আপনারার লগে যুক্ত অইতাম পারছি না বিভিন্ন কারণে। তো আজকে যুক্ত অইলাম। তো আপনারা সবাই আছইন নি বালা? আর দেশ বিদেশে যারা আছইন সবাইরে আমার সালাম। আর আশা করি বালা আছইন, আর আমিও বালা আছি। দোয়া করবা আমার লাগি, আর আপনারার লাগি আমি দোয়া করি। আর আজকের সকাল শান্তিময় একটা সকাল শুরু অইছে, বৃষ্টি দিয়া, ও দেখরানি মেঘ পড়ের। আর আমি ভাবলাম যে কই আপনারারে দেখাইমু, যেহেতু মেঘ দের, ফজরর পর থাকি আন্দাইর করি রাখছে, আর এখন মেঘ শুরু অইছে। আলহামদুলিল্লাহ, শুক্রিয়া আল্লাহর দরবারো। শান্তিময় একটা সকাল আজকে পাইছি আমরা বৃষ্টির মাধ্যমে। আর বাকি দিনগুলো শান্তিময় যাইবো আশা কররাম। ও দেখরানি মেঘ পড়ের, খুব বেশি পরিমাণর মেঘ দের। তো কইবা আমার সিলেটি চ্যানেলো যারা যুক্ত অইছইন বা অন্যান্য চ্যানেল থাকি যারা যুক্ত অইছইন, কইবা কে কই থাকি দেখরা, আর আপনারার অবস্থান কিরকম আছে বর্তমানে, মেঘ দের নি? এখন বাংলাদেশ টাইম বাজে 7টা। আর যারা বাইরা দেশো কে কই থাকি যুক্ত অইছইন, বাইরা দেশ থাকিয়া, আমার এখানে বিভিন্ন দেশর থাকি যুক্ত অইছইন। আমরার ফয়সল আহমদ ভাই লন্ডন থাকি যুক্ত অইছইন, আরও যারা যুক্ত অইছইন, কইবা আপনারা কে কই থাকি যুক্ত অইছইন আমার লগো। আর ইনশাল্লাহ কিছু সময় মাতমু আপনারার লগো, এরপরে আপনারার লগো বিদায় নিমু আপনারার কাছ থাকিয়া। আর বালা লাগের নি সকালতি বালা যে মেঘ দের, আপনারা কইবা, আসলে খুব বালা লাগের। ওই যে মেঘ দের যে, রাত্রে একটু গরম লাগছিল, ঘুমাইতাম পারছি না, তো এখন একটু মেঘ দেওয়ায় খুবই বালা লাগের, খুবই বালা লাগে, শান্তি লাগের মেঘ দেওয়ায়। তো জানাইবা, বাংলাদেশো বিভিন্ন জেলা, উপজেলা বা গ্রামে মেঘ দের নি, জানাইবা। আমরার ফয়সল আহমদ ভাই লন্ডন থাকি যুক্ত অইছইন। আলহামদুলিল্লাহ, শুক্রিয়া ভাই, দোয়া রইল আপনার লাগি। আরো যারা যুক্ত অইছইন, প্লিজ কইবা, কে কই থাকি যুক্ত অইছইন। আমি বর্তমানে যুক্ত অইছি মৌলভীবাজার জগন্নাথপুর থাকিয়া। আর আমরার ওদিকে মেঘ দের, তো আপনারার ওদিকে মেঘ দের নি জানাইবা। আর কিতা অবস্থা, ঈদর প্রস্তুতি নেরা নি? সামনে তো কুরবানির ঈদ আইছে, আপনারা ঈদর প্রস্তুতি নেরা নি? আর গরু কিনা অই গেছে নি আপনারার ঈদর কুরবানির লাগি, জানাইবা। আর ঢাকা থেকে সুজন চৌধুরী ভাই, তাইন ঢাকা থেকে যুক্ত অইছইন, ঢাকার অবস্থা ভালো না। ভাই জানাইবা ঢাকার অবস্থা কিতা, কমেন্টস করি জানাইবা, ইনশাল্লাহ আমি আপনার রিপ্লাই দিমু। আর আমরার মৌলভীবাজারর অবস্থা আলহামদুলিল্লাহ ভালা আছে, এখন মেঘ দের। আর অবস্থান আলহামদুলিল্লাহ ভালোই আছে আমরার মৌলভীবাজারর। তো জানাইবা আপনার ঢাকার অবস্থা কিরকম, বা বিভিন্ন জায়গা থাকি যারা যুক্ত অইছইন আমার লাইভো, আপনারার অবস্থান কিরকম আছে জানাইবা প্লিজ। তো আমরা বুঝিলিতাম পারমু আপনারা কুন অবস্থায় আছইন, বা আপনারার ইনফরমেশন দিলে আমরা জানিলিতাম পারমু যে আপনারা কই থাকি যুক্ত অইছইন বা কুন অবস্থায় আপনারার এলাকা কিংবা শহর কিংবা গ্রাম আছে, আমরা জানিলিতাম পারমু কমেন্টসর মাধ্যমে। আর আমরার আলহামদুলিল্লাহ ভালা আছে আমরার অবস্থান, আশা করি আগামীতেও ভালা যাইবো। আর যেহেতু সামনে কুরবানির ঈদ, অনেকেই কুরবানি নিয়া ব্যস্ত, গরু ক্রয় বিক্রয় নিয়া ব্যস্ত। তো আপনারা যারা কুরবানি দিবা, আপনারা গরু কিনা অই গেছে নি? তো আপনারা যারা কুরবানি করবা, আপনারা গরু কিনি লইছইন নি বা কিনার প্রস্তুতি চলের নি, তাও জানাইবা। ধন্যবাদ ভাই। তো আপনারার অবস্থান কইবা কি, আর সামনে তো কুরবানির ঈদ, আমরা একটা রমজানর পরে আবার আর একটা ঈদ পাইছি, ঈদুল আজহা। তো সবাই এই ঈদুল আজহার কেনাকাটা নিয়া ব্যস্ত, যেহেতু কুরবানির ঈদ, অনেকেই, আজকে থাকি আমরার মৌলভীবাজার শুরু অইবো গরুর বাজার, সাইফুর রহমান স্টেডিয়ামো। ইনশাল্লাহ দেখানির চেষ্টা করমু সিলেটি চ্যানেলর মাধ্যমে আপনারারে গরুর বাজার দেখানির চেষ্টা করমু। বিভিন্ন জায়গা থেকে আমার এমডি আলমাস হুসাইন গাজীপুর থাকি তাইন দেখরা, গাজীপুর বৃষ্টি দের। ধন্যবাদ ভাইরে। আমরার মৌলভীবাজার জেলাত বৃষ্টি দের, তারপরে গাজীপুরও বৃষ্টি দের। ধন্যবাদ ভাইরে, সুন্দর একটা কমেন্টস করার লাগি, জানাইবার লাগি, ইনফরমেশন দেওয়ার লাগি ধন্যবাদ। আরও যে বা যারা যুক্ত অইছইন, আপনারার অবস্থান কইবা যে মেঘ দের নি। তো ইনশাল্লাহ আমরা চেষ্টা করমু আপনারারে সিলেটি চ্যানেলর মাধ্যমে, যেহেতু কুরবানির ঈদ সামনে, বিভিন্ন জায়গাত গরুর বাজার দেখানির চেষ্টা করমু ইনশাল্লাহ। আমরার লগে যুক্ত অইছইন শাহ উমর আলী ভাই, সিলেটি চ্যানেলর অন্যতম একজন প্রতিনিধি। আসসালামু আলাইকুম ভাই, কিতা করেন, আছইন নি ভালা? আর আলহামদুলিল্লাহ আমি আছি ভালা। তো জানাইবা কে কই থাকি যুক্ত অইছইন, আর কইবা আপনারার অবস্থান কিরকম আছে। আর আলহামদুলিল্লাহ আমরার অবস্থান ভালা আছে ইনশাল্লাহ। আমরা সিলেটি চ্যানেলর মাধ্যমে আপনারারে, যেহেতু সামনে কুরবানির ঈদ, ভালা ভালা গরু দেখানির চেষ্টা করমু, বড় বড় বাজার অকল গরুর বাজার দেখানির চেষ্টা করমু, যাতে আপনারা ভালা লাগে। আর আপনারা সাপোর্ট করইন হিসাবে আমরা এত দূর আগুয়াই আইছি এই সিলেটি চ্যানেল হাঁটি হাঁটি পা পা করিয়া। তো আগামীতেও সাপোর্ট করবা আমরারে, আমরা যাতে সামনের দিকে আরো আগুয়াই যাইতাম পারি, আর আপনারারে ভালা কিছু সিলেটি চ্যানেলর মাধ্যমে দেখাইতাম পারি। দোয়া করবা আমরার লাগি। আর আমার দেশ বিদেশ থাকি যত ভাইয়াইন রইছইন, সকলর প্রতি আমার শ্রদ্ধা ভালোবাসা রইবো। আপনারা প্রতি দোয়াও রইল আমার। আর আপনারা সবসময় সাপোর্ট করবা সিলেটি চ্যানেলরে। আর আমার এই লাইভটা আপনারা শেয়ার দিবা। আর যারা সিলেটি অনলাইন থেকে যুক্ত অইছইন, ইনো যুক্ত অইছইন সিলেটি চ্যানেল এবং সিলেটি অনলাইন, সৈয়দ শাহেদ আলী পেজ বা আরও যে যে চ্যানেল থাকি যুক্ত অইছইন, সকলরে ধন্যবাদ জানাইরাম। আর আপনারা সাপোর্ট করইন আমরারে সবসময়ই। আমরার লগে যুক্ত অইছইন এম আর শাহিন। আসসালামু আলাইকুম শাহিন ভাই, কিতা করইন? ভালা আছইন নি? আলহামদুলিল্লাহ, আমি ভালা আছি। আর কিতা অবস্থা আপনার, জানাইবা। যারা যুক্ত অইছইন সিলেটি অনলাইন, সিলেটি চ্যানেল, তারপর সিলেটি, সৈয়দ শাহেদ আলী পেজ, বিভিন্ন চ্যানেল থাকি যারা যুক্ত অইছইন, সবার প্রতি সালাম রইল, দোয়া ভালোবাসা শ্রদ্ধা রইল আপনারার প্রতি। আপনারা আমরারে সবসময় সাপোর্ট করিয়া যাইন, আর সাপোর্ট করিয়া যাইন হিসাবে আমরা আপনারারে সবসময় ভালা কিছু দেখানির চেষ্টা করি। তো আজকে সকালে ভাবলাম মেঘাচ্ছন্ন আকাশ, ভাবলাম যে একটু দেখাইমু আপনারারে। আর মেঘও দের, আলহামদুলিল্লাহ শান্তি লাগের এখন মেঘ দেওয়ায়। গত কাইলও মেঘ আছিল, তো আজকেও মেঘ দের। আর আলহামদুলিল্লাহ আশা করি দিনটা ভালা যাইবো। যদিও দুই এক ঘন্টা মেঘ রাখে। যত চ্যানেল থাকি যুক্ত অইছইন, যত ভাইয়াইন দেশ বিদেশ থাকি, সকলরে আন্তরিক শুভেচ্ছা অভিনন্দন জানাইরাম। আর আপনারা জানইন, আমি আপনারার লগে যুক্ত অইছি, আমি মিনহাজ, আমার নাম মিনহাজ। আর আমি সিলেটি চ্যানেলর একজন প্রতিনিধি। তো সবসময় ইনশাআল্লাহ আপনারারে বালা বালা ভিডিও, বালা বালা বিনোদন এবং বালা বালা লাইভ দেওয়ার চেষ্টা করমু, আপনারা যাতে দেখইন, আপনারার যাতে বালা লাগে। আমরার লগে যুক্ত অইছইন সৈয়দ জুনেদ আলী ভাই, আমরার সিলেটি চ্যানেলর অন্যতম একজন ফলোয়ার্স, যেইন সবসময় আমরার লগে সাথে থাকইন। তো ধন্যবাদ ভাইরে আমরার লগে যুক্ত অওয়ার লাগি। সকলেই দেখা যায় ঘুম থাকি উঠি গেছইন। আমি তো ভাবছিলাম সবাই মনে হয় ঘুমো, এখন দেখা যায় বাংলাদেশ থাকি হকলেউ ঘুম থাকি উঠি গেছইন 7টার সময়। তা দেখা যায় বাংলাদেশের মানুষ সকাল সকাল উঠি যাইন। আমি তো ভাবছি মনে হয় 7টার সময় বাংলাদেশের মানুষ, বেশিরভাগ মানুষই ঘুমো থাকইন। আমরার জুনেদ আলী ভাই দেখা যায় অজাগ আছইন, শাহ উমর আলী ভাই অজাগ আছইন, রাজু আহমেদ, এরা দেখা যায় সায় সকাল উঠি গেছইন ঘুম থাকি। আলহামদুলিল্লাহ, সকাল সকাল উঠা বালা, শরীল বালা থাকে। আর লেট করি উঠলে শরীলত আইয়য়, আলসি আইয়য়, তারপরে গাত বেদনা করে। জয় কৃষ্ণ দেব পলাশ, কিতা খবর বিদেশি? বালা আছইন নি ভাই? আলহামদুলিল্লাহ, আমি বালা আছি। আপনারা কিতা করইন, আছইন নি বালা? তো ঘুম থাকি দেরি করি উঠলে আসলে গাত বেদনা করে, তারপরে বালাও লাগে না, শরীল বেদনা বেদনা করে। তো সকাল সকাল উঠা বালা, একটু আটারুটি করলা, শান্তি মিললো। আর ফজর অক্ত তো উঠাই বালা, নামাজ টামাজ পড়লা। তো আর কে কই থাকি যুক্ত অইছইন, প্লিজ কইবা। আর ইনশাআল্লাহ আপনারার লগে কিছু সময় মাতমু, বিদায় নিমুগি একটু পরেই। আপনারা যদি একটু মাতিলাইন আমার লগে, তে ইনশাআল্লাহ আমিও আপনারার কাছ থাকি বিদায় নিমু। আর নেক্সট কুনু একটা ভিডিওত আপনারার লগে আবার কথা অইবো এবং সাক্ষাৎ অইবো। আর ইনশাআল্লাহ লাইভর মাধ্যমে আপনারার লগে সবসময় কথা কইমু। আর আমার নাম মিনহাজ, কইছি আগেও, এখনো কইরাম। আর part time study করি, তারপরে পার্ট টাইম চ্যানেলো কাজ করি। দোয়া করবা, আগামীতে বালা কিছু যাতে করতাম পারি, আর আপনারারে বালা কিছু দেখাইতাম পারি সিলেটি চ্যানেলর মাধ্যমে। এর লাগি দোয়া করবা আমার লাগি, ইনশাআল্লাহ। তো জয়কৃষ্ণ দাস, আপনে কই থাকি যুক্ত অইছইন কইবা আমরারে, আমরা আছি আপনারার লগে, আর রিপ্লাই দিমু। আমার যত ভাইয়াইন বিদেশ থাকি যুক্ত অইছইন, আপনারা জানাইবা কে কুন দেশ থাকি যুক্ত অইছইন। আর আমি আপনারার লগে যুক্ত অইছি তো কইলাম মৌলভীবাজার থাকিয়া, জগন্নাথপুর এলাকা থাকি, অনেকে চিনইন হয়তো, আবার অনেকে নাও চিনতা পারইন। মৌলভীবাজার জেলার আওতাধীন। ধরিনি ভাই, আমরার মেঘ। জি অয়, জি অয়, আমরার ইবায় মেঘ দের, জুনেদ আলী ভাই, আমরার ইবায় মেঘ দের। আর সকাল 7টা থাকি শুরু অইছিল, বাতাস দিছে পয়লার পরে, এখন মেঘ দের, আলহামদুলিল্লাহ, বালা লাগের। তো জানাইবা, যারা যুক্ত অইছইন, আর আপনারার অবস্থান কিরকম, যারা দেশ বিদেশ থাকি যুক্ত অইছইন, সকলর প্রতি শ্রদ্ধা রইল। আর আপনারা জানাইবা, আমার ভিডিও দেখিয়া জানাইবা যে কে কই থাকি যুক্ত অইছইন, আর কইবা যে বালা লাগের নি, আর আমার এই ভিডিওটা শেয়ার করবা, অন্যরে দেখার সুযোগ করি দিবা যে মৌলভীবাজার জেলার আওতাধীন জগন্নাথপুর এলাকায় মেঘ দের বর্তমানে। আর আপনারার অবস্থানও জানাইবা ইনশাআল্লাহ। আমি আছি আপনারার লগে, কিছু সময় আরো 2-3 মিনিট মাতিয়াও যাইমু গিয়া। আমি আমার বাসা থাকি যুক্ত অইছি আপনারার লগে। অইলো গিয়া বাসার গাছ, ইটা অইলো গিয়া কাঠল গাছ, তারপরে বাঁশঝাড়, অইলো কাঠল গাছ। আশা করি কাঠলও খাই গেছে কয়েকটা। আর যেহেতু জ্যৈষ্ঠী মাস এখন, আম কাঠলর দিন, আম কাঠল খাইরাম আলহামদুলিল্লাহ। আর আপনারা খাইরা নি আম কাঠল? এখন তো আম কাঠল বেশি বেশি করি খাইতা, ঠান্ডার দিনো আম কাঠল একটু বেশি খাইলে বালা লাগে। কাঠল খাওয়া যায় ঠান্ডার দিনো বেশি, কিন্তু গরমর দিনো খাওয়া যায় না। যেহেতু আজকে ঠান্ডার দিন, আম খাইবা, কাঠল খাইবা বেশি করিয়া। কাঠলো অনেক প্রোটিন আছে, তো কাঠল বেশি করি খাইবা। যারা ঠান্ডার দিন এগুলা খাইতে বালা লাগে, আর গরমর দিন এগুলা খাইতে বালা লাগে না। অউ দেখইন নি, কাঠল ধরছে যে, অউ দেখইন বাসার কাঠল, কাঠল গাছো আছে বর্তমানে চাইরটা, পাঁচটা, ছয়টা, সাতটা কাঠল আছে বর্তমানে নিচে, আরো উপরে আছে। তো জুনেদ আলী ভাই, কাঠল উঠল খাইছইন নি? ঠান্ডার দিন বেশি করি কাঠল খাইবা, অউ দেখরা নি কাঠল, কাঠল গাছ, কাঠল অলরেডি আছে, ছয় সাতটা আছে মনে হয় নিচে, আর উপরেও আছে কাঠল। অলরেডি কাঠল খাইলাইছি বাক্কা কয়েকটা। তো আপনারা কাঠল উঠল খানি অইছে নি? যেহেতু জ্যৈষ্ঠী মাস চলের এখন, আম কাঠলর দিন, আর এসব ফল খাওয়া অইছে নি আপনারা জানাইবা। আর খাইবা বেশি করিয়া, কাঠলর দিন কাঠল বেশি করি খাইবা। আর গরমর সময় কাঠল খাওয়া যায় না বেশি, যেহেতু ইটা খাইলে গরম লাগে বেশি। কাঠল খাইয়া সবে জারতো পারে না, অতার লাগি গরমর সময় কাঠল না খাওয়াই বেটার। তো ঠান্ডার দিনো কাঠল বেশি করি খাইতা। তো এই মুহূর্তে আমি বিদায় নিরামগি আপনারার কাছ থাকি। ভালা থাকবা আর দোয়া করবা আমার লাগি, আর আমিও আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।